แถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม แม้แต่อยู่ในธนาคาร ยังมีขโมยโจยโจ๋รไปปล้นไปลักเอาก็ได้ ในอเมริกา ขุดเป๋นอุโมงค์เข้าไปลักเอาเงินแต่ในธนาคาร เป๋นอันตรายกับตั๋วเองกับชีวิตเป๋นไปได้ แต่ทรัพย์ภายในนี้ บ่เป๋นอันตรายหยังกับตั๋ว ยิ่งคนใดมีนักเต้าใด จะเป๋นคนดีเต้าอั้น มีทรัพย์สมบัติเต้าอั้น เพราะฉะนั้นตุ๊ลุงจึงได้นำมาเสนอ หื้อปี้น้องตังหลายได้ฟัง แล้วปากั๋นสะสมทรัพย์สมบัติภายในนักๆ พระพุทธเจ้าเปิ้นจึงแสวงหา เปื้อหาทรัพย์ภายในหื้อได้นักๆ นี่ขอเจิญปี้เจิญน้องตังหลายได้ฟังเต๊อะ และจะได้ความฮู้ตวย ได้ประพฤติปฏิบัติตั๋วตวย คนส่วนมากตี้มีปัญหามาถามตุ๊ลุงในตางโทรศัพท์ คือยังบ่มีทรัพย์สมบัติในตั๋วเองเตื้อ คือเปิ้นทำอะหยังหื้อเฮา เฮายังบ่ฮู้สึกเตื้อ แล้วไปมุ่งอย่างเดียว มุ่งตี้ว่าทำหื้อแก่เปิ้น เปื้อจะเรียกร้องสิทธิคืนมา เป๋นต้นว่าเฮาได้อยู่ เฮาได้กิ๋น ตึงวันตึงวันนี้ ได้อยู่จากใผ ได้กิ๋นจากใผ แล้วเฮาบ่ได้คำนึง ไปคำนึงตี้ว่าเฮาได้หื้อตานอันนั้นอันนี้นักหนาปาป้าน แล้วมาเจ็บมาป่วยอย่างเอี้ย ทรมานสังขารร่างก๋ายอย่างเอี้ย บ่กึ๊ดอย่างเดียว กึ๊ดแต่กะหื้อ ตี้เฮาได้มาเฮาบ่ได้คำนึง อันนี้ฮ้องกั๋นว่ายังบ่มีทรัพย์ภายในเตื้อ เฮาจะต้องกึ๊ดเหียก่อนว่าเฮาได้อยู่ดีกิ๋นดีนี่ได้จากใผ ได้เป๋นคู่เป๋นคนนี่มาจากใผ ได้มีความฮู้ความฉลาดมาจากใผ เฮาบ่ได้กึ๊ด กึ๊ดแต่ตี้ว่าอย่างเดียวแต่อั้นน่ะ กึ๊ดแต่เอาไปหื้อคนอื่น แล้วหวังผลประโยชน์ จะหื้อเฮาได้มีความสุขบานหวานใจ๋ มีลูกมีหลานก็หื้ออยู่ถ้อยฟังกำ มีทรัพย์สมบัติอันใดก็หื้อ มีร่างก๋ายก็หื้อได้มีความสุข เอาไปกึ๊ดอย่างเดียว เพราะฉะนั้นตุ๊ลุงจึงเอาธรรมะมาประกาศตึงวัน ตึงวัน ตึงวัน อย่าไปคำนึงเถิงความตุ๊กข์ความยาก พระพุทธเจ้าเปิ้นสละความตุ๊กข์ ก๋านบ้านก๋านจอง ทรัพย์สมบัติภายในราชสมบัติ นับว่าพระองค์มีบุญคุณกับคน เป๋นตั๋วอย่างกับคนเป๋นอย่างมาก วันนี้ตุ๊ลุงจะได้นำเอาสุภาษิตนะ คนโบราณเปิ้นว่าไว้ว่า กิ๋นหวอมหวอมผอมจ้อข้อ กิ๋นหวอมหวอมผอมจ้อข้อ คือกิ๋นติ๊กติ๊ก กิ๋นตึงวันแล้วบ่ตุ้ย อันนี้เรียกว่ากิ๋นหวอมหวอมผอมจ้อข้อ อยู่ไปตึงวันตึงวัน บ่มีเงินบ่มีทอง เพราะอะหยัง อันนี้เรียกว่ากิ๋นหวอมหวอมผอมจ้อข้อ อยู่เป๋นวันเป๋นวัน แล้งวันก็แล้ง มีหนี้มีสินนักขึ้น อันนี้หมายความว่า คนอยู่ไปตึงวันตึงวัน เซาะหนี้เซาะสินมาใส่ตั๋ว ไปดาวน์รถเปิ้นมา แล้วเอารถตี้ดาวน์เปิ้นมาน่ะ มาขี่น่ะ เอาไปยืมเงินต่อแถม ไปเสียดอกเบี้ยต่อแถม ตางบริษัทก็ดีส่ง ตางยืมเงินสดก็ดีส่ง อันนี้เรียกว่ากิ๋นหวอมหวอมผอมจ้อข้อ บ่กั๋วหนี้ บ่กั๋วสิน จะได้เดือดร้อนวันหลังวันลุน บ่ดึกได้กึ๊ด ขอหื้อมีวันนี้ใจ๊วันนี้ ในภาษิตพุทธศาสนาว่า อินาทานัง อินาทานัง ทุกขังโลเก แปดกำเนี่ย ก๋านเป๋นหนี้เป๋นตุ๊กข์ในโลก เพราะว่าเฮาไปเอาหนี้ไปต่อหนี้ แล้วก็เป๋นตุ๊กข์เดือดร้อน คือเฮาบ่ใจ๊สติปัญญา ปัญญาของเฮา ก้าไปเอารถมาแล้ว จะต้องใจ๊เป๋นเดือนเป๋นเดือนแล้วยังบ่ปอ เอารถไปการันตี เอารถไปจ๋ำนำต่อแถม ต้องเสี้ยงหื้อเปิ้นแถมสองอันสามอัน เงินเดือนก็น้อย บ่ปอใจ๊บ่ปอจ่าย ยืมต่อยืม อันนี้เป๋นต้น อันนี้คือผิดหลัก ตี้คนเฒ่าเปิ้นว่า กิ๋นหวอมหวอมผอมจ้อข้อ กิ๋นแล้วบ่มีสติปัญญา ปัญญา ขอฝากกำนี้ไว้หื้อปี้น้องลูกหลานเหลน บ่ว่าใก้ว่าไก๋ได้ฟัง คือนำไปพินิจพิจารณา วันนี้จะเอาธรรมะตี้สืบต่อมาว่า คนตี้บ่มีศีล บ่ได้ฮักษาศีลเนี่ย มีโต้ษ นึ่ง เสื่อมจากโภคทรัพย์ สอง เสียจื้อเสียง สาม บ่มีองอาจกล้าหาญในตี้สังคม สี่ หลงต๋าย คือก่อนจะต๋ายนั้นบ่มีสติสลม ฮ้องเหมือนงัวเหมือนควาย ฮ้องหื้อเขาเอาผ้ามาจุบน้ำมาลูบหัว เพราะว่าในเมืองคนนั้นบ่มีศีล เอาไก่ไปโจนกั๋น เปิ้นโจนก๊านก็ด่าเปิ้น บางคนกกคอไก่ก็เกยมี อันนี้เรียกว่าหลงต๋าย ต๋ายอย่างบ่มีสติ ห้า ต๋ายไปแล้วเถิงอบาย ทุกคติ มีนรกเป๋นต้น อันนี้เป๋นกำตี้เสนอไปเมื่อตะวา แล้วตังวิเวกเปิ้นตอบถูกต้องกู้ข้อ วันนี้จะเอานำเอากำตี้ว่า อานิสงส์ผู้มีศีลสมบูรณ์ แค่ศีลห้านี่บ่ดายนะ ศีล 8 ศีล 10 ศีล 227 ของตุ๊เจ้า 311 ข้อของภิกษุณี ถ้าใผถือได้อย่างสมบูรณ์นั้น จะมีอานิสงส์ นึ่ง ประสบโภคทรัพย์เป๋นอันมาก มีเข้าของเงินคำนัก สอง มีจื้อเสียงฟุ้งกระจรตลอดไป สาม องอาจกล้าหาญ บ่สะทกสะท้านในก๋านเข้าสังคม สี่ บ่หลงต๋าย คือต๋ายอย่างมีสติ ห้า ต๋ายไปแล้วเข้าสู่สุคติโลกสวรรค์ จ๋ำไว้เน่อ คนตี้มีศีลจะเป๋นคนอย่างอี้ นึ่ง ประกอบไปด้วยโภคสมบัติเป๋นอันมาก เรียกว่าประสบโชคทรัพย์สมบัติเป๋นอันมาก สอง มีจื้อเสียงฟุ้งขจร สาม องอาจกล้าหาญ บ่สะทกสะท้านเมื่อเข้าสังคม สี่ บ่หลงต๋าย คือเมื่อต๋าย ต๋ายอย่างมีสติ ห้า ต๋ายเข้าไปสู่คติโลกสวรรค์ ตุ๊ลุงจะได้ขอเมตต๋าเวลา อธิบายหื้อปี้น้องตังหลายฟัง เอากั๋นง่ายๆ ว่า คนตี้มีศีลเนี่ยจะมีโภคสมบัติอย่างใด เป๋นคนร่ำคนรวย มีเงินมีทอง คนตี้มีศีลนี่นะ เอาง่ายๆ อย่างสมัยโบราณ เมื่อเฮายังบ่เกิดกั๋นเตื้อนี่ ครูบาศรีวิชัย เป๋นลูกของจาวไฮ่จาวนา วันตี้ครูบาศรีวิชัยนั้นเกิด งัวควายเข้าแหล่งหมด เมื่อเจ๊าก่อนงาย มืดฟ้าบดฝน ฝนตกฟ้าฮ้อง งัวควายก็นึกว่าค่ำแล้ว อันนี้เป๋นสัญลักษณ์ของครูบาศรีวิชัย พอเกิดมาประกอบด้วยศีลธรรมกรรมฐาน หนตางขึ้นดอยสุเทพ สตางค์บาทเดียวก็บ่มี เป๋นจาใดว่าคนเถิงไปจ้วย ใค่ได้ซ้า คนก็เอามาตาน ใค่ได้อิปิ๊ก จอบ ขุด มาหิน ก็คนเอามาตาน เพราะครูบามีศีลสมบูรณ์ ใค่ได้อันใดก็หลั่งไหลมา ปัจจุบันนี้ตุ๊เจ้าตี้มีศีล โภคสมบัติไหลมา ซื้อตี้ดินออก แป๋งวัดแป๋งวา ดูตั้งกิ๋นดูตั้งตาน ตุ๊ลุงไปฮ่วมเปิ้นทำบุญกั๋น ตี้วัดหลวงปู่หล้า แป๋งวัดแป๋งวาเจริญรุ่งเรืองขึ้นมา คนตี้มีสินค้าโอท็อป เอาไปขาย คนต่างจังหวัดต่างประเทศ มาขายครัว ได้อาศัยบารมีของหลวงปู่หล้า มีเงินงบประมาณ ตั้งมูลนิธิไว้หื้อวัดหื้อวา ครูบาน้อยวัดดอนมูลสารภี ตุ๊ลุงไปฮ่วม ซื้อตี้ตะวันตกวัดออกแถม เอาไว้จอดรถจอดรางเวลามีก๋านมีงานตี้ไปฮ่วม เพราะว่าครูบาท่านเหล่านี้เป๋นคนมีศีลมีธรรม หลวงพ่อท่านเจ้าคุณราช วัดดอยสุเทพ ว่าเป๋นคนตี้บ่ร่ำบ่รวยมาก่อน ไปอยู่บนดอยสุเทพ ศึกษาเล่าเรียนจ๋นได้ประโยค 7 ต๋อนหลังมาได้เป๋นเจ้าอาวาสบนดอยสุเทพ บ่มีอาชีพหยัง ศึกษาเล่าเรียนพระธรรมวินัย ปฏิบัติในศีลในธรรม เจ๊ามาก็ทำวัตร ค่ำมาก็ทำวัตร แจ้งมาก็ใส่บาตรหื้อตุ๊เจ้าในวัดตึงวันตึงวัน โภคสมบัติไหลมาคนขึ้นดอยสุเทพ บ่ฮักษาไว้ บ่เก็บไว้ แป๋งลิฟต์หื้อคนหูหนวกต๋าบอด คนพิกลพิการได้ขึ้นไปไหว้ธาตุ เฮาบ่ใจ้ไปทบทับถมครูบาอาจ๋ารย์เก่าๆ บ่ใจ้ คือคนตี้มีทุกข์มีศีล จะมีโภคสมบัติอย่างเงี้ย เอาสร้างหื้อคนได้ไปไหว้ธาตุ วัดต่างๆ ตี้มันเหื้อมันฮ้าง เป๋น 200-300 ปี๋มา เก็บเอาขึ้นมาเป๋นวัด แต่ว่าวันซืนนี้ก็สร้างแถมละ ตี้ตังประตู๋เจียงใหม่ปู๊น วัดยางกวง อันเนี้ยก็คือคนตี้มีศีล ปาหื้อคนไปไหว้ดอยสุเทพ วันวิสาขบูชา ตุ๊เจ้าพนาอยู่กับวัดกับวา แป๋งวัดแป๋งวา เจริญรุ่งเรือง อันเนี้ยเรียกว่ามีโภคสมบัติมาก ขอหื้อตั้งใจ๋ถือศีลถือธรรมไว้เต๊อะ มันตึงไหลมาคนเดียวมัน อันนี้เฮาจะหันตั๋วอย่าง ครูบาต่างๆ ตี้เกิดขึ้นมาในจังหวัดเจียงใหม่ในภาคเหนือนี้ ครูบาดวงดี สันป่าตอง โจมอยู่ในปู๊น คนก็บุญไปทำบุญทำตาน อันนี้เรียกว่าคนมีทรัพย์สมบัติ อานิสงส์ผู้มีศีลสมบูรณ์จะต้องเป๋นคนมีโภคสมบัติ สอง บ่ต้องประกาศอะหยังหื้อใผฟัง จื้อเสียงฟุ้งกระจรไปทั่วบ้านทั่วเมือง คนก็บุบุ่นไปหา มีจื้อมีเสียง ฟุ้งกระจร กลิ่นหอม อยู่ตี้ไหนคนก็ไปทำบุญทำตานตี้หั้น สาม องอาจกล้าหาญ บ่สะทกสะท้านในเวลาเข้าสังคม บ่กั๋วใผตำหนิติเตียน บ่กั๋วใผว่า ผู้ตี้บ่มีศีลบริบูรณ์นี่ก็ยังมีอยู่ สะทกสะท้านอยู่ กั๋วต่อคำครหานินทาอยู่ ผู้ตี้มีศีลบริบูรณ์บ่กั๋วใผ บ่สะทกสะท้าน ข้อสี่ เวลาต๋าย ต๋ายอย่างมีสติ เพราะมีศีลบริบูรณ์ คนต๋ายอย่างบ่มีสตินั้นก็คือ เมาเหล้าเมายา เอารถไปจนหั้นจนนี่ อันนั้นเรียกว่าบ่มีสติ บ่ฮู้ตั๋วว่าจะไปต๋าย และสำหรับคนตี้อยู่ดีๆ และคนเปิ้นมาจน อันนั้นก็เป๋นแต่บุพกรรมตี้ตนเองได้สร้างมา อันนั้นเฮาบ่นับเข้าในตี้นี้ แล้วข้อตี้ห้า ต๋ายไปแล้วไปสู่สุคติโลกสวรรค์ คือหมายความว่ามีสติ ตั้งใจ๋จะไปตี้ไหนก็ไปตี้หั้น คนตี้มีสติ คนตี้บ่มีสตินี่มันจะบ่เถิง ตั้งใจ๋จะกลับบ้านแต๊ๆ เมาเหล้า ไปเถิงก๋างตาง รถจนกั๋นเหีย บ่เถิงบ้านสักกำ คนตี้มีศีลมีธรรมนี้จะมีสติ จะไปเถิงตี้เถิงตาง ตุ๊ลุงได้นำกำนี้มาเสนอ เพื่อปี้น้องตังหลายได้ฮับทราบว่าพระพุทธศาสนา เปิ้นสอนกั๋นจาเอี้ย บ่ใจ้จักจูงหื้อมัวเมาลุ่มหลงอย่างใดอย่างนึ่ง บ่ต้องเอามาสะบดสะบาน บ่ต้องอะหยังสักอย่าง สุดแล้วแต่เฮาจะอธิษฐานเอาคนเดียว บ่ต้องมีใผแนะนำ หื้อฟังอย่างเอี้ย ตุ๊เจ้าพระนายเปิ้นนำมาเสนอ ถ้าไปกึ๊ดผิดมันก็ผิดไปแล้ว มันเป๋นเรื่องสอนตี้จิตใจ๋ ในหลวงเปิ้นเกยมีพระบรม มา บรมอะหยัง มีกำสอนในวิทยุเปิ้นว่า คนเฮานี้เริ่มตี้ใจ๋ ยุติตี้ใจ๋ ถ้าใจ๋เริ่มตางตี้บ่ดีก็เป๋นบาปไปเกิ่งละ ถ้าใจ๋เริ่มตางตี้ดีก็เป๋นบุญไปเกิ่งละ จึงมีพ ระบรมโอวาทว่า กระดุมตี้ใส่เสื้อ ใส่เสื้อ ใส่ผ้าเนี่ย กระดุมก็บ้านเฮาว่าบ่าต้อม กระดุมเม็ดใดถ้าเม็ดแรกตี้ติดผิดแล้ว เม็ดต่อไปก็ใส่ผิดไปกู้เม็ดกู้เม็ด ถ้าเม็ดแรกนี้ใส่ถูก เม็ดต่อไปก็ถูกกู้เม็ดกู้เม็ด อันนี้จะหันได้ชัดเจนว่า ใส่บ่าต้อม ใส่แก่นแรกถูกแล้ว แก่นต่อไปก็ถูกหมด ครบห้าแก่น หกแก่น 10 แก่น ถ้าแก่นใดแก่นนึ่งไปแป๊ดไปเหีย เอาแก่นบนไปใส่แก่นลุ่ม ต่อไปก็ลุ่มไปลุ่มไปติ๊กๆ จ๋นหมด ตี๋นเสื้อบ่เต้ากั๋นสักเตื้อ กึ๊ดผิดก็ผิดไปแล้ว ไปเกิ่งแล้ว อันนี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ ย้ำกั๋นอย่างเอี้ย ก็หื้อปากั๋นได้ปฏิบัติต๋ามศีลพ่อง ถ้ามีศีลแล้วปัญหาต่างๆ ตี้วุ่นวายกั๋น ปล้นจี้ฆ่าฟันบั่นแตงกั๋น ลู่ทรัพย์สมบัติกั๋น ลู่เอาแผ่นดินกั๋น มันจะบ่มีแล้ว บ่มีแล้ว เพราะเฮาจะฮู้ตันว่าแผ่นดินเนี่ย บ่ใจ้ป้อเฮาแป๋งแม่เฮาแป๋ง มันเกิดมาแต่ก่อนป้อก่อนแม่เฮาแล้ว เฮาจะไปแย่ง ไปลักเอาไปหยัง ไปลู่ไปหยัง อยู่บ่ดายบ่ดานี่ม่วนมันจะต๋าย มีศีลมีธรรมเนี่ย มันจะเกิดขึ้นมา บ่ต้องไปหลบไปลี้ หมู่นี้เป๋นต้น ปนมมือขึ้นเน่อ ตุ๊ลุงจะหื้อปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ กระจกวิเศษจงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ แสงทองร่ำไร ษา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยัง